বরাক কণ্ঠ মেডিকেয়ার ওপেনিং করার পর থাকিয়া আপনাইন্তে একটা দাবি রাখছিলা যে আপনাইন্তর ওখানো বালা একজন বাইচ্চারার ডাক্তার আনার লাগিয়া। তো আমরা আপনাইন্তর দাবি রাখতে গিয়া অনেক খুঁজাখুঁজি করছি, অনেক খুঁজাখুঁজির পরে আমরা একজন বালা ডাক্তারর ব্যবস্থা করছি। ডক্টর গৌরব দাস, এমবিবিএস, এমডি, শিলচর থাকি তাইন আইন। আপনারা আগামী শনিবার থাকি আমরার ইখানো দেখাইতা পারবা আপনাইন্তর বাইচ্চাইন্তরে। ফোনের মাধ্যমে advance ticket booking করতা পারবা। আপনাইন্তরে একটা কথা কইতাম চাইয়ার আর কি, আমরা এই ফার্মেসি খোলার উদ্দেশ্য সম্পর্কে সামান্য কইমু। আমরা এই ফার্মেসিটা খোলার উদ্দেশ্য অইলো যে আমরা তো এমনিতেও মানে সামাজিক কাজো জড়িত থাকি সব সময়। আমরা অনেক বিজনেস দেখলাম আছে করার, করা যাইবো, মানে আমরা ইচ্ছা আছে কিছু একটা করার, তখন আমরা সিদ্ধান্ত নিলাম যে আমরা একটা ফার্মেসি করি। ফার্মেসি করলে গিয়া ফার্মেসির মাধ্যমে অনেক মানুষরে অনেক মানে সেবা করার সুযোগ পাইমু। সেবাটা অইলো ওরকম যে আজকে এই যে গৌরব দাস স্যার যে, তাইন তো শিলচরর, তাইন বালা একজন ডাক্তার, ইটা আমরা খুঁজাইয়া বার করিয়া আপনাইন্তর সামনে তানরে আনছি। আমরা ইটাও একটা সেবা, কারণ অইলো আপনারা বাইচ্চা লইয়া আপনে শিলচর যাইতা আছিল বা অনেক দূরে দূরে যাইতা আছিল, আপনার বাইচ্চারে ডাক্তার দেখাইবার লাগিয়া রাস্তাত অনেক টেকা খরচ অইলো অনে, অনেকটা সময় মরলো অনে। আমরা এই অত অঞ্চলর মানুষর লাগি সুবিধা অইছে যে স্যার ওখানো আইবা। আর আমরা আরেকটা কথা কইতাম চাইয়ার, আমরার ইখানো যত ডাক্তার আইন, আমরা সবর লগে ইটা পরামর্শ করছি যে আমরার ইখানো আপনারা অনেক সময় অনেক জাগাত মানুষের একটা মানে অভিযোগ থাকে যে প্রায় জাগাত যাওয়ার পরে ডাক্তার অকলে খুব বেশি বেশি ঔষধ লেখইন, অপ্রয়োজনীয় কিছু ঔষধ লেখইন। আমরা প্রত্যেকজন স্যারর লগে আমরা কথা কইছি যে অপ্রয়োজনীয় ঔষধ টোটালি লেখার দরকার নাই। আমরার বেশি ঔষধ বেচার ইচ্ছা নিয়া আমরা ইটা খুলছি না যে আমরা ইটা মানুষর পকেট থাকি পয়সা আনতাম, খুব বেশি বেশি ঔষধ বিক্রি করতাম, ই উদ্দেশ্যে আমরা ফার্মেসি ইটা খুলছি না। অবশ্য আলহামদুলিল্লাহ আমরার ইখানো যতজন ডক্টর এখন পর্যন্ত আইছইন, সবর মন মানসিকতা খুব বেশি ভালো। তাইনতেনও আমরার ই ব্যাপারে সহযোগিতা করছইন, তাইনতেনও ই কথাটা কইছইন, আমরার ম্যাডামও ই কথাটা কইছইন যে অযথা আমি ঔষধ লেখতাম নায়, যেগুলা প্রয়োজনীয় ওগুলা লেখমু। স্যারেও সেম ওরকম কথা কইছইন। প্রত্যেকজন ডক্টরে ও কথাটা কইছইন যে প্রয়োজনীয় ঔষধগুলা আমরা লেখমু। আর আমরাও তান তানরে কইছি যে আমরা আপনাইন্তরে চাপাইতাম নায় যে আপনারা একটু বেশি করি ঔষধ লেখউক্কা। তো আমরার ইখানো যদি আপনারা আইয়া দেখাইন বা অনেক ফার্মেসি আছে, অনেক আরও ডক্টর অকল আছইন ভালো ভালো, যারা মানুষের কথা চিন্তা করইন, গরিব মানুষের কথা চিন্তা করইন, করিয়া অনেক সময় মানে অপ্রয়োজনীয় ঔষধগুলা লেখা জিও করইন। অনেকে আছে অনেক মানে প্রয়োজন ছাড়াও অনেক অনেক টেস্ট দিলাইন করার লাগিয়া, ইটাও আমরার ইখানো অইতো নায়। মানে যতটুকু সম্ভব মানে মানুষরে সহযোগিতা করার আমরা চিন্তাধারা নিছি। আর আমরার যে ডক্টর অকল ইখানো আইন, তাইনতেনও আমরার ই ব্যাপারে অনেক সহযোগিতা কররা। তো আপনারার দোয়া আশীর্বাদে আমরা আজকে এতটুকু আইছি, আপনাইন্তর সহযোগিতায় একটা ফার্মেসি করতাম পারছি। আগামী দিন আমরা চিন্তা করমু আপনাইন্তরে যাতে আরও কুনু বালা সেবা দিতাম পারি নি। আর ওটাও আর কি, আপনারা আমরার লগে সহযোগিতা করবা, দোয়া করবা, আর আমরারে একটু হেল্প করবা। ভিডিওর শেষে আমি আবার আপনাইন্তরে কইয়ার, আমরার যে বাইচ্চারার ডাক্তার যেইন, তাইন প্রত্যেক শনিবারে আইবা, আর প্রত্যেক শনিবারে 12টা থাকি তাইন দেখবা। আপনারা নিচে দেওয়া স্ক্রিনো একটা নম্বর দেখতে পাইতরা, ও নম্বরটা আপনারা সেভ করি রাখি দিবা। ও নম্বরে আমরার লগে যোগাযোগ করিয়া আরও কিছু জানার থাকে তে আপনারা জানতেও পারবা, আর টুকনও রাখতা পারবা এই নম্বরে যোগাযোগ করিয়া। ধন্যবাদ।